네, 밤사이에 바람결이 많이 차가워졌죠. 북쪽에서 찬 공기가 내려오고 있습니다. 오늘 아침 서울의 최저 기온이 9도 안팎으로 어제보다 6도 이상이 낮았고요. 한낮 기온도 14도가량에 머물겠습니다. 이번에 찬 공기가 내려오면서는 내일 아침이 가장 추울 텐데요. 서울의 최저 기온이 4도 안팎으로 올가을 최저 기온을 기록하겠습니다. 지금 서해안 지역을 중심으로는 강풍주의보가 내려진 가운데 내일까지 순간주대 풍속 시속 70km 이상의 돌풍이 불어들겠고요. 지금은 서해상과 남해 서부 해상을 중심으로 풍랑주의보가 내려져 있는데요. 차츰 동해상까지 확대가 되면서 물결이 높게 일겠습니다. 오늘 내륙 지역의 하늘은 대체로 맑겠고 동해안 지역은 오후부터 밤 사이에 비가 약간 내리겠습니다. 또 서쪽 지역의 미세먼지는 바람을 타고 동쪽까지 옮겨갔는데요. 차츰 대기는 청정해지겠습니다. 낮 최고 기온은 서울이 14도, 대구 18도가 예상됩니다. 당분간 맑은 날씨가 이어지면서 대기가 차츰 건조해지겠습니다. 날씨였습니다.